สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นประวัติของเจ๊ตาเด้อค่ะ เห็นอยู่นี่ ลาวพัฒนา หลัก 10 เดินดีค่ะ หลัก 10 เดินดี เด่นหลัก 10 วันที่ 13 ที่ผ่านมา บนเป็นบน ล่างเป็นล่างเนาะค่ะ 456 3 ตัวบน 94 ล่าง บน 1 บ่เข้าเนาะค่ะ บ่มา ล่าง 4 มา เป๊ะเนาะพี่น้อง ถืกอยู่ เข้าอยู่เนาะ เข้าไป 4 ค่ะ 4 ล่าง 94 เลขประกบบนค่ะ บน 6 ตัวเดียว บ่มีคู่ เอาเป็นจั่งใด พิจารณาซอมเอาพี่น้อง นี่วันที่ 10 ค่ะ วันที่ 10 หลัก 10 เดินดีค่ะ หลัก 10 เดินดี ให้เบิ่ง 3 งวดอยู่เนาะ 4 งวด เป็นจั่งใด แคปหน้าจอไว้เด้อ ไผจะตามต่อพี่น้อง เด่นหลัก 10 วันที่ 13 วันที่ 15 มาแล้วค่ะ เตรียมแคปหน้าจอ ไผจะไปต่อลาวพัฒนาหลัก 10 เดินดี บนเป็นบน ล่างเป็นล่าง มาไปใหม่ ไปต่อมื้อใหม่ค่ะ ไปใหม่กันวันพุธที่ 15 เนาะค่ะ หลัก 10 เดินดี เด่นหลัก 10 บน 5 ล่าง 3 ค่ะ บน 5 ล่าง 3 เลขประกบ 7 0 4 มี 7 มี 0 มี 4 57 50 54 34 30 37 ก็ได้เนาะพี่น้อง ไล่ไปเนาะเจ๊ตาเจ้า แม่นค่ะ เบิ่งใส่กัน เอาที่เฮามักล่ะพี่น้อง จับใส่กันเอาเนาะ ประกบ เลขประกบ มี 7 มี 0 แล้วก็มี 4 ค่ะ บนกะบนเป็นบน ล่างเป็นล่าง ล่างกะ 3 บนกะ 5 เนาะค่ะ หลัก 10 เดินดี พิจารณาเอาค่ะ ชอบก็จัด ขัดก็ผ่าน พิจารณาเอาหน่อยๆ แข็งๆ มักบ่คือกันก็จับเอาเนาะค่ะพี่น้อง เบิ่งเอา ประกบใส่กันเอา วิ่งล่างวิ่งบน อันใดก็พิจารณาเอาเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ พิจารณาเอาเป็นเพียงแนวทาง ไปต่อค่ะ ไปต่อ ไทยมักหวย ไทยมักหวย เพิ่นก็เข้าไปอยู่ค่ะ ไทยมักหวย 456 บนเนาะ 94 ค่ะ ของเพิ่นวิ่งรูดเข้าไปตัวเดียวค่ะ เข้าไป 9 เนาะ 2 ตัวมา 1 ตัวค่ะ 2 ตัวมา 1 ตัวก็ถือว่าบ่หลุดเนาะค่ะ เป็นกำลังใจให้เด้อค่ะ ไทยมักหวย เจ๊ตาเป็นกำลังใจให้ เดี๋ยว 2 ตัวก็มา ไม่มีอะไรแน่นอนเนาะค่ะ กราบขอบบุญขอบคุณไทยมักหวยค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ ค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 8 กับ 1 ค่ะ 2 ตัว 4 หาง 85 84 12 13 ค่ะ เบิ้ล 88 11 3 ตัว 3 หาง 185 812 813 ค่ะ วิ่งรูดเด่นท่อกัน 8 กับ 1 2 ตัวค่ะ เน้น 2 หาง 85 12 ค่ะ 3 ตัวเน้น 2 หาง 185 812 ไทยมักหวย เตรียมแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เอฟซี มาไปลุ้นกันวันพุธ 2 ทุ่มครึ่งเนาะค่ะ ไทยมักหวย ชอบก็จัดเนาะค่ะพี่น้อง ขัดก็ผ่าน เอาไปแนมใส่กันหลายๆ คนหลายๆ เซียนเนาะค่ะ บางเทื่ออาจจะเข้าตาอยู่เนาะ ถืก กะแคปหน้าจอไว้ค่ะพี่น้อง แคปหน้าจอไว้เนาะ ไผจะไปต่อกับเพิ่น กับไทยมักหวยเนาะค่ะ เอาต่อไปค่ะ ต่อไป คุณยายใจดีค่ะ สรุปเด่นเน้นเจาะเนาะค่ะ คุณยายใจดี บ่เข้าค่ะ หลุดไป คุณยายใจดี ของเพิ่นบ่เดินเนาะพี่น้อง เข้าไป 8 วันที่ 10 ไม่เดิน ให้เบิ่งย้อนหลังอยู่ค่ะ สรุปเด่นเน้นเจาะคุณยายใจดี ว่ามีเอฟซีที่ตามเพิ่นพิจารณาอยู่เนาะ แนมเบิ่งหลายๆ งวด ย้อนหลังเด้อเจ๊ตาจ้า ให้เบิ่งย้อนหลังนำแน่ เทื่อก็งวดสองงวดเนาะค่ะ เทื่อก็สามสี่งวดเนาะ นี่คุณยายใจดีค่ะ คุณยายใจดี กราบขอโทษขออภัยแทนคุณยายเนาะค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ ขออภัยเอฟซีทุกท่านเนาะ มาไปต่อไปใหม่ค่ะ คุณยายใจดีให้มาแล้ว ลาวพัฒนา สรุปเด่นเน้นเจาะค่ะ ให้มาน้อยๆ แข็งๆ สรุปเด่น 5 เน้นที่ 53 กับ 87 ค่ะ เจาะสองหางสามตัว 852 878 ค่ะ เลขเจาะของคุณยายใจดี เด่นที่ 5 เน้น 53 87 ค่ะ แล้วก็สามตัวเนาะค่ะ แคปหน้าจอ ไผจะไปต่อกับคุณยายใจดีเนาะค่ะ กราบขอบคุณ ขอบคุณคุณยายใจดีหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ แล้วก็ขาดบ่ได้คือเอฟซีค่ะ ที่เข้ามาให้กำลังใจ รับชมรับฟัง ทางช่องของเจ๊ตาพารวยทุกคลิปเนาะค่ะ ที่เข้ามากดหัวใจให้ มาเป็นกำลังใจให้ เป็นกำลังใจให้คือเก่าเด้อเจ๊ตา ว่าซั่น กราบขอบพระคุณหลายๆ ค่ะ เอามาไปต่อไปใหม่ค่ะ มาไปต่อ เป็นของผู้ใด สรุปเด่นเน้นเจาะต่อไป ตาบรรทัดค่ะพี่น้อง เอฟซีตาบรรทัด ไผจะตามต่อ คือบ่เข้าละเจ๊ตา เพิ่นก็สิว่าเด้เนาะ เกิดขึ้นได้ค่ะ แบบใดก็เกิดขึ้นได้ แนวทาง ไปต่อกะวันที่ 15 เนาะ อันนี้ย้อนหลังค่ะ ให้เบิ่ง สรุปเด่นเน้นเจาะของตาบรรทัด สามงวดแล้ว สี่งวดค่ะ สรุปเด่นเน้นเจาะเนาะ ของตาบรรทัด วันที่ 13 กับสองตัวมาหนึ่งตัวเนาะค่ะ เพิ่นเข้าไปสี่ตัวเดียวเนาะค่ะ วิ่งรูดของเพิ่น ตาบรรทัดนี่ 4 5 6 9 4 ก็เข้าไปสี่เนาะค่ะ สรุปเด่นเน้นเจาะ มีผู้ใดตาม ผู้ใดอันชอบ อันแนวทางสรุปเด่นเน้นเจาะนี่ก็ตามเนาะค่ะ เพราะว่ามันก็น้อยเนาะ พอมีน้อยคลิปที่เพิ่นให้มาสี่หางเนาะค่ะพี่น้อง ส่วนมากหกหาง แล้วเพิ่นก็เฮ็ดมาสรุปเด่นเน้นเจาะให้แยกออก เอาใจเอฟซีค่ะ ตามใจเอฟซีที่จะอันเลือกเอาที่เพิ่นเด่นออกมาแล้ว เพิ่นเน้นมาให้แล้วนะ ให้ถืกใจเอฟซีเนาะ เอฟซีตาบรรทัด มาสรุปเด่นเน้นเจาะนำตาบรรทัดค่ะ บาดนี้เอฟซีจะตามต่อวันที่ 15 เนาะค่ะ จะตามต่อของตาบรรทัดก็มา วิ่งรูดของเพิ่นเด่นค่ะ เด่นตัวเดียว 2 เน้นสามหาง 28 73 71 ค่ะ เจาะหางเดียวค่ะพี่น้อง เอฟซีของตาบรรทัด จับตามอง เจาะ 728 ถ้าชอบก็จัดค่ะพี่น้อง แคปหน้าจอไว้ เอฟซีตาบรรทัดนะ หลุดไปแล้วก็ไปต่อแน่เด้อพี่น้อง บางเทื่อเนาะ โอ้ย หลุดแล้วเจ๊ตาบ่ตามอีกดอก ก็บ่มีแนวแน่นอนเนาะค่ะ เป็นเพียงแนวทางเนาะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เอฟซีตาบรรทัดก็ชอบก็จัดค่ะ ขัดก็ผ่านเนาะ ถ้าชอบคลิปนี้ก็ฝากกดไลค์กดแชร์เนาะค่ะ ฝากกดติดตามเอฟซีใหม่ที่เข้ามาเนาะ ที่ยังบ่ทันได้กดติดตาม ตาบรรทัด แคปหน้าจอเนาะค่ะ แคปหน้าจอไว้ต่อคือเก่า วันพุธ 2 ทุ่มครึ่ง คลิปนี้ขอให้พี่น้องโชคดีค่ะ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ